시청자 여러분 반갑습니다. 명의를 만나다 진행을 맡은 외과 전문의 김동헌입니다. 오늘 또 치열한 의료 현장에서 끊임없이 소중한 생명을 살리고 있는 국내 최고의 명의를 직접 만나보는 시간, 명의를 만나다. 오늘의 명의 화면으로 먼저 만나보시죠. 질환이 나타날 수 있으니까 자 귀엽고요. 약간 혀를 앞으로 쭉 내볼래요? 어서 오세요. 명의를 만나다 오늘의 주인공 이봉희 선생님입니다. 어서 오십시오. 이봉희 교수님. 안녕하십니까. 이비인후과에 근무하는 이봉희입니다. 반갑습니다. 팬데믹을 겪으며 그 어느 때보다 면역력이 강조되는 시대를 살아가고 있는 요즘입니다. 이런 시기에 건강한 잠은 최고의 백신이자 최고의 면역 치료제가 될 수 있는데요. 우리의 면역세포는 잠을 자는 동안 가장 왕성하게 활성화되기 때문입니다. 좋은 잠이 건강한 인생을 만든다고 합니다. 오늘 명의를 만나다에서는 수면장애 분야의 명의 이봉희 교수님을 만나 코골이와 수면 무호흡증의 치료와 관리법에 대한 이야기를 나누어 보겠습니다. 잠은 인간의 신체적 건강뿐만 아니라 정신적 건강을 유지하는 데 아주 중요한 역할을 하지 않습니까? 하지만 바쁜 현대사회를 살아가다 보면 피로에 시달리고 그로 인해서 수면 장애를 호소하는 사람들이 우리 주변에도 정말 많은 것 같습니다. 대표적으로 코골이와 수면 무호흡증을 들 수 있을 텐데요. 이 수면 무호흡증은 정확히 어떤 증상입니까? 우리가 코골이가 심하면 수면무호흡증이 있듯이 수면무호흡증이라는 것은 자다가 우리가 숨을 쉽게 말하면 안 쉬는 경우가 수면무호흡증이고, 수면무호흡으로 인해서 우리가 잠을 깊게 못 자거나 낮에 피곤하다 이런 증상을 뭉텅그려서 수면무호흡증이라고 우리가 정의를 내리고 있습니다. 그러니까 이제 수면무호흡증 내에 코골이도 들어가고, 그렇죠? 아무래도 코골이가 심하면 수면무호흡으로 진행될 가능성이 많다고 보시면 되겠지. 그러면 이런 그 코골이와 수면 무호흡증의 원인은 어떻게 되십니까? 아무래도 가장 큰 원인은 비만과 노화가 제일 가장 많을 겁니다. 그래서 비만한 사람일수록 심하고, 그다음에 노화가 되면서 이 상기도의 기도 근육들이 이렇게 힘이 없어지면서 쉽게 말하면 이제 좁아지게 되고, 비만으로 인해서 또 기도도 좁아지고. 젊을 때는 그냥 괜찮다고. 연세가 드시면서 이제 코를 고게. 그게 가장 많을 거고, 그 다음에 이제 해부학적으로 상기도가 좁아지게 하는 원인들. 만약에 가령 예를 들어서 코에 문제가 있는, 코막힘이 심하신 분들, 비중격 망곡이나 뭐 비우승비염이 있거나, 특히 이 소아에서도 코골이가 있을 수 있는데, 이런 경우는 편도나 아데노이드가 이렇게 큰 경우, 그 다음에 치과 영역에서 보면 하악이 이렇게 안으로 들어간 경우, 이런 경우가 아무래도 기도를 좁게 하는 원인들이 돼서 그런 원인들이 가장 많은 걸로 생각됩니다. 사실 우리 주변에도 뭐 코골이가 많지 않습니까? 그렇죠? 그래서 우리가 뭐 그 대수롭지 않게 생각을 합니다. 근데 뭐 하나 골치 아픈 거는 같이 자다 보면 옆 사람이 잠을 못 자기 때문에 굉장히 힘들죠. 그래서 어떤 사람들은 코를 쥐었다 놨다 해가지고 코 고는 소리를 아주 그 리드미컬하게 만들어준다는 이런 얘기도 있고 한데, 어쨌든 우리끼리 보통 생각할 때는 대수롭지 않게 생각하고 넘기게 되는데, 그래도 이 치료가 필요한 이유가 있습니까? 아무래도
코골이나 이 단순 수면 무호흡증으로 인해서 우리가 잠을 깊게 못 자고 그렇게 하다 보니까 낮에 자꾸 먼저 피곤하고 졸림 현상이 오게 됩니다. 특히 운전하시는 분들에 있어서 낮에 이 졸리는 거는 개인뿐만 아니라 다른 사람에도 피해를 입히기 때문에 특히 운전하시는 분들은 조심해야 되고, 그다음 우리가 직장 생활에 있어서 작업 능률이 떨어지거나 학생들 같은 경우에는 학습 능률이 떨어지는 그런 문제가 생길 수 있고요. 2차적으로 요즘 수면 무호흡증은 전신 질환으로 보는 경향이 많습니다. 그래서 이걸로 인해서 우리가 고혈압이라든지 심장 질환, 당뇨, 어떤 경우에는 이 우리 지방간, 난알코올릭 그 지방간을 일으키는 원인도 되고요. 그 다음에 뇌졸중, 뭐 뇌출혈도 있고, 그 다음에 치매까지 발생시킬 수 있다는 이런 정말 다양한 질환의 예, 예. 원인이 됩니다. 예, 예, 그죠? 이런 뭐 치료는 역시 그 증상이 심한 정도에 따라서 결정이 되는 거겠죠. 예. 그 치료에 들어가기 전에 제가 말씀드릴 수 있는 거는 수면 무호흡의 그 유병률은 우리나라에 한 5% 정도 되는 걸로 되어 있습니다. 많습니다. 예. 그렇죠? 그러니까 코골이는 한 20% 이상 되는 거고, 치료를 받아야 될 환자들은 한 5% 정도 되는 것으로 알고 있고, 이게 최근 들어서 이제 갑자기 수면 무호흡 환자가 증가하는 추세인데, 이게 2018년 우리가 7월 달에 이게 수면 무호흡 검사, 그러니까 수면 무호흡에 대한 검사나 치료가 이제 이 조건부 의료 보험이 됐습니다. 그래서 지금은 많은 사람들이 수면 무호흡에 대해서 알고 있고, 또 이게 심각성이 있다는 걸 알고 이제 적극적으로 좀 치료하고 하고자 이제 병원에 오시는 경우가 많이 있습니다. 예, 그래서 이제 우리가 가볍게 생각했던 옛날의 증상들이 지금은 이제 상당히 문제가 된다는 게 밝혀졌기 때문에 이제 관심도가 높아지고. 근데 뭐 저희들이 듣기는 2015년부터 꾸준히 증가되고 있는 질환이고 또 잠 못 드는 대한민국 이런 말까지 나온다는데요. 이 뭐 수면 무호흡 환자가 최근에 특별히 증가되는 이유가 있습니까? 이제 아무래도 아까 말씀드렸듯이 검사 건수가 이제 많이 늘은 것도 있지만, 그 요즘 젊은이들은 와치라는 걸 차고 이제 잠을 자면서 자기의 수면 상태를 보기 때문에 특히 이제 산소 포화도가 떨어지는 경우 와서 적극적으로 치료하다 보니까 수면 이 무호흡에 대한 관심도가 좀 많이 높아진 것 같습니다. 예. 우리가 그 뭐 일반 다른 질환, 즉 암이나 이런 것의 발생 패턴도 우리 서구화를 많이 따라가고 식생활, 생활 습관이 서구화되면서 옛날의 우리 그 패턴에서 막 바뀌는데 이 수면 무호흡증도 역시 우리 식생활이 서구화 또 그다음에 생활 패턴의 변화 이런 거하고도 무관하지는 않겠습니다. 그렇죠? 예, 그렇습니다. 뭐 아무래도 앞에 말씀드렸듯이 비만, 이게 가장 큰 수면 무호흡을 일으키는 원인인데, 식습관이 바뀌면서 아무래도 비만한 경우가 많아지니까 아무래도 수면 무호흡 환자가 좀 늘었다고 볼 수는 있겠습니다. 그럼 이게 이제 상당히 중요한 질환으로 요새 부각되고 있는데 진단도 뭐 어떻게 굉장히 정밀하게 해야 될 것 같습니다. 그렇죠? 저희 같은 경우는 간단한 설문지를 작성하게 됩니다. 그리고 진찰을 하게 되는데요. 코는 뭐 좁아져 있지 않는지, 그 다음에 목 안의 상태는 어떻는지 이런 걸 하게 되고, 거기서 수면 무호흡이 있을 가능성이 높으면 우리가 수면 다원 검사라고 자면서 검사를 하게 됩니다. 병원에서 이제 잠을 자게 합니다, 그렇죠? 예. 왜냐하면 수면 다원 검사는 자는 동안 검사해야 되기 때문에 이렇게 여러 가지 이제 뇌파라든지 심전도,
그다음에 공기에 코로 나오는 공기의 흐름 뭐 이런 것들 여러 가지를 측정하는 검사가 되겠습니다. 어떤 분은 또 밤에 일하시고 낮에 주무시는 분들이 있는데 이런 분들은 좀 반대로. 해야 되는데 그게 참 어려울 때가 있습니다. 예. 그러니까 이게 이제 우리가 흔히 코 골고 숨을 조금 쉬었다 쉬고 이런 정도로 가볍게 생각하는 질환인데 이제 치료를 잘 하려면 아주 정밀한 진단이 돼야 되기 네, 때문에 예. 막 입원까지 시켜서 그죠. 예. 옆에 사람이 지키고 해야 되겠습니다. 그죠. 심한 경우는 수면 다운 검사 중에 가슴이 답답하다 하고 또 검사 중에 진짜 우리나라에서 한 케이스 보고됐는데 갑자기 심정지가 와가지고 아유. 예, 급하게 뭐 치료했다는 그런 경험들이 있으니까 그러니까 뭐 검사하면서 그런 우리도 심전도 검사라든지 이렇게 다 같이 하면서 검사를 하고 있습니다. 그 병원이 있었기 때문에 그런 게 예, 아니고 예, 원래부터 그런 소인을 가지고 계신 분입니다. 그죠. 예, 그런데다가 이제 아무래도 수면 무호흡 특히 우리나라는 그렇게 흔하지는 않았지만 외국에는 워낙 이 뚱뚱하시 예 또 그런 분들은 수면 중에 이렇게 우리가 돌연사 한다고 하잖아요. 예, 예. 그런 분들은 수면 무호흡하고 관계 있을 가능성이 많습니다. 사실은 이 사람은 예, 뭐 모든 다 예. 영양도 중요하고 뭐 예. 물도 중요하지만 숨을 쉬어야 살지 않습니까? 그죠? 맞습니다. 너무 간단하게 생각해서 예. 숨을 쉬는 그게 장애가 온다 이런 의미로 받아들여지는데요. 예. 그래서 이렇게 이제 정밀한 진단을 한 다음에 뭐 치료를 잘 해드려야 될 것 같은데 그죠? 치료법이 뭐. 치료는 대개 이제 수술하는 방법이 있고요. 예. 그 다음에 요즘 양압기를 쓰는 방법이 있고, 요 보시면 요게 양압기가 되겠습니다. 예. 그리고 이제 우리가 이 구강내 장치를 해서 턱 하악을 좀 앞으로 당기는 그런 이 마우스피스 같은 그런 게 있습니다. 근데 이제 수술하는 케이스는 우리가 코 안에 비중격이 많이 휘었거나 아니면 편도가 비대해서 그런 경우는 수술을 하면 효과가 좀 있는데 나머지는 이제 목 안의 구조를 좀 넓혀야 되는 거기 때문에 한계가 있습니다. 그래서 요즘은 양압기를 더 많이 하는 추세입니다. 권장하는 추세에 있습니다. 왜냐하면 수술을 해도 수술로 적응증이 되는 사람은 수술하면 효과가 있는데 수술하고 나서도 재발하는 경우가 많기 때문에 그래서 양압기를 요즘은 좀 많이 하는 추세입니다. 그 양압기는 뭐 어떤 치료고 또 혹시 이거는 또 부작용이 없습니까? 양압기는 실제로 이제 우리가 이제 모든 코골이나 수면 무호흡은 좁아진 기도를 넓히는 게 이제 양압기라고 생각하면 됩니다. 예. 그래서 이게 양압기 본체고요. 호수가 있는데 지금 없습니다. 예. 이걸 끼고자 하면은 일정한 압력을 갖다가 계속 줌으로써 기도가 좁아지지 않도록 해주는 기계라고 생각합니다. 그런데 이것도 사실은 1981년도에 셜리바이라는 사람이 이렇게 개발했는데 우리나라에서는 그렇게 쓰지 않다가 최근 들어서 이게 이제 의료보험이 되면서 최근 들어서 이제 양압기가 많이 쓰는 추세입니다. 생활 수칙에서 뭐 특별히 강조하고 싶은 내용은 없었습니까? 일단은 체중을 줄여야 되는데 이건 하루아침에 되는 게 아니라서 일단은 제 생각에는 양압기를 쓰면서 이제 체중을 좀 줄이고요. 그 다음에 그게 아마 체중 줄이는 게 아마 가장 중요할 겁니다. 요즘은 베개도 이제 수면 무호흡 방지하는 베개도 좀 나와 있어서 기도를 좀 확보하게 하고 그 다음에 이제 바로 누우면 아무래도 기도가 좀 좁아지니까 잘 때 옆으로 좀 자게 하고 근데 또 이 옆으로 자면 또 우리가 어깨가 아파서 문제가 되니까 그래서 제 생각에는 검사 받으시고 양압기를 쓰면서 그 다음에 체중 줄이시고 뭐 이렇게 뭐 최근에 열심히 그 우리 이봉희 교수님 그 수면 다운 검사를 하고 계시던데 뭐 혹시 연구 중인 부분이 있으십니까? 지금 뭐 제가 대학에 있는 것도 아니고 지금은 그래서 뭐 특별히 스터디하는 건 없지만 제 관심은 전에는 수면 무호흡을 그냥 하나의 질환으로 봤는데 지금은 이게 전신 질환인 것 같습니다. 그래서 다른 특히 고혈압이라든지 당뇨 이런 질환과
서로 이런 질환을 악화시키는 그런 병인 것 같아서 이쪽 분야에 제가 관심을 갖고 또 수면 무호흡 환자들이 오면은 이런 합병증에 대한 설명을 좀 하셔가지고 이런 심각한 질환이 안 생기도록 이렇게 좀 예방하는 게 저는 그쪽에 포커스를 갖고 상당히 흥미로운 부분인 것 같습니다. 예, 수면 무호흡을 예, 교정해 주니까 예, 혈압도 다소 개선이 되고 예, 예, 맞습니다. 당 수치도 네. 좀 좋아지더라. 이게 뭐, 개인적인 삶의 질뿐만 아니라 국가적으로도 의료 비용이 감소하는 아주 그런 예방적인 훌륭한 연구인 것 같습니다. 마지막으로 앞으로 뭐 목표나 하고 싶으신 일 좀 얘기해 주시죠. 수면 무호흡을 인해서 잠을 제대로 못 주무시고 힘든 밤을 보내시는 환자분들이 많이 있는 줄로 압니다. 수면 무호흡을 인해서 주관졸음도 심해지고 또 다른 합병증이 생길 수 있으니까 한번 이비인후과 내원하셔서 수면 다운 검사를 한번 받아보시고 수면 무호흡이 심하시다면 적정한 치료를 받으셔서 그 꿀잠을 잠으로써 이렇게 잠은 보약이란 말이 있습니다. 꿀잠을 잠으로써 다른 질병도 예방할 수 있는 그런 기회가 됐으면 좋겠습니다. 이상입니다.